މީހުންތަ ނޫނީ ކުޑާތަ ތި ވާހަކަ ތި ދައްކަނީ؟ މީހުން ދައްކާ ވާހަކައެއް އަހަރެން ވެސް މި ބުނަނީ. މީހަކާ ނީނދެ ހުންނަ ކުއްޖަކު ހިލޭ ފިރިހެނެއްގެ ގެހެން ހުންނަން ފެށީމަ މީހުން ފާޑު ފާޑަށް ވާހަކަ ދައްކާނެ. އަމިއްލަ އަހުލާގަށް ވެސް ވިސްނަން ވާނެއެއްނު. އަހުލާގޭ ކިޔާއިރު ރަޔާން މަންމަ އިނގޭތަ އެބަ މިގޭ ތެރޭ ތި ގެންގުޅޭ މީހާގެ އަހުލާގު؟ ކީކޭ ތި ކިޔަން ތި އުޅެނީ؟ ރަޔާން މަންމައަށް އެބަ އިނގޭ ހެއްޔޭ މިގޭ ތެރޭގަ ވާ ކަންކަން؟ އޭ، ތިގޮތަށް ވާހަކަ ނުދައްކަބަލަ. ދައްކާނަން. އަހަރެންގެ އަހުލާގޭ ކިޔައިގެން ވާހަކަ ދައްކާއިރު އޭނަ އިނގޭތަ މިގެ ގެނެސްގެން އެ ގެންގުޅޭ މީހާގެ އަހުލާގު؟ ރަޔާން، ރަޔާން ވެސް ނުޖެހޭނެ ދެން އަހަންނަށް ބަލާކަށެއް. އަހަރެން މިރޭ ގޮސް ހުރިހާ ވާހަކައެއް މަންމައަށް ކިޔާދޭނަން. ހާއި، ދެން ތީ ކޮން ވާހަކައެއްތަ؟ ނޫނެކޭ ރަޔާން، ރަޔާން ނުޖެހޭނެ އަހަންނަށް ސިމްޕަތީ ވާކަށް. އަހަންނަށް ރަޔާން ފުދޭ އަހަރެންގެ އެކުވެރިއެއްހެން ހުއްޓަސް. ނަމެއް ނެތް މި ގުޅުން ހިނގާ ނިންމާލަން. ހަލޯ މަންމަ، ކީކޭ؟ ދަރިފުޅާ، ވަރަށް އަވަހަށް ގެއަށް އައިސްބަލަ. މިއޮއް އައިނު ތިބުނާ އިއްފަތްތެރި އަހުލާގު ރަނގަޅު ދަރިޔާ ދަނބިދަރި. އެމީހުން ކައިރީގަ އަހާބަލަ އަހަންނާ ދިމާލަށް އެއްޗެހި ނުކިޔާ ދަންވަރު ތެޅި ބާލަނީ ކޮންތާކުތޯ؟ އައިފާ، މަންމަ މިކުރާ ސުވާލަށް ތެދުތެދަށް ޖަވާބު ދީބަލަ. އައިފާ ބަލިވެ އިންތަ؟ އޭނަ ޖަވާބު ދޭނެތަ؟ އަހަރެން މި ބުނީނުން އޭނަ އިނދީ ބަލިވެޔޭ. އެވެސް ރަޔާންގެ ދަރިއަކަށް ނޫން، އެހެން މީހެއްގެ ދަރިއަކަށް. އެހެންވެ ދެމީހުން އެހާ އަވަސް އަރުވާލާފަ އިނީވެސް. ބަލިވެ؟ ދަރިފުޅު ކިހިނެއް؟ ކޮންއިރަކު؟ މީހުންގެ ދަރިންގެ އަހުލާގަށް ނުބެހި އަމިއްލަ ގޭގަ ގެންގުޅޭ މީހާގެ އަހުލާގަށް ބަލާބަލަ. ދަރިފުޅާ، މިކުއްޖާ މިކިޔަނީ ކީކޭތަ؟ މަންމަ ހުއްޓާލަބަ. އެ ދޮގު. ޒާރާ ހެދުނީ ދޮގު. ހައިފާ ބަނޑުބޮޑެއް ނޫން. ދޮގެކޭ؟ މަށަށް ފެނުނު ރިޕޯޓު. ދައްކާ. ފައިލު ފޮރުވި ދޯ؟ ނެތް ފައިލެއް ކިހިނެއް ފޮރުވަނީ؟ އަހަރެން ޒާރާ ކައިރި ކިތައް ފަހަރު ކިތަންމެ ގޮތަކަށް ބުނެފިން އަހަންނާ ހައިފާއާ ދެމެދު ނުވަންނާށޭ. ރަޔާން. އެކަމަކު ރަޔާން މަޖުބޫރު. މަޖުބޫރުވެގެން ވެސް އުޅެން ބޭނުން ވާތީއެއްނު މިއުޅެނީ. ޒާރާ ގެޓު ނުވަނީތަ؟ ކިހިނެއް ވެގެންތަ ތި އުޅެނީ؟ އަހަރެން ޒާރާ ރުޅި އަހަރެން ބޭނުން ވެގެން. އަހަރެން އުޅެން ބޭނުން ވަނީ ހައިފާއާ އެއްކޮށް. އެއީ އަހަރެން އަބަދުވެސް ބޭނުންވި ގޮތް. މީގެ ކުރިން ވެސް ބޭނުންވި ގޮތް. މީ ސިމްޕަތީއެއް ނޫނޭ. މީ ލޯބި. އަހަރެން ލޯބިވަނީ ހައިފާ ދެކެ. ކުރިއަށް އޮތްތާގަވެސް ލޯބިވާނީ ހައިފާ ދެކެ. މިކަން އަންގަން ބޭނުންވާ މީހުންނަށް މި އެނގީ. މީ ނަމެއް ނެތް ގުޅުމެއް ނޫން. މީ މަޖުބޫރެއް ސިމްޕަތީއެއްވެސް ނޫން. އަހަރެން ސިމްޕަތީވީ ހަމައެކަނި ޒާރާއަށް. ވެގެން ޒާރާ މިގެއަށް ގެނައީ. މިހާރު ހިތަށް އަރާ އަހަންނަށް ކުރެވުނީ ކިހާ މޮޔަ ކަމެއްކަން. އެކަން ދެން ނުވާނެ. ދެން ނައްޓާޔާ. ހައިފާ ބަނޑުބޮޑޭ އެއްޗެކޭ ކިޔަން ތިއުޅެނީ ނުބައި ބައެކޭ. މި ޒާރާއަށްވުރެ ބޮޑަށް ހައިފާއަށް އިތުބާރު ކުރާނެ. އެކަމު ސުވާލު އުފެދިއްޖެ އަހަރެން އެކަން ސާބިތުވެސް ކޮށްދޭނަން. ބޭކާރު ވާހަކަ ނުދައްކާ އޭރު ވެންދޮރު ގެއިން ނުކުމެގެން ދޭ މިހާރު. ކޮން އިރަކުންސުރެ؟ ނޭނގެ. ލޯބިއޭ ކޯޗެއްކަން އެނގުނީއްސުރެ. ދެން ކީއްވެ ނުބުނީ؟ ހައި އަހަންނާ ދޭތެރޭ ދެކޭގޮތް ނޭނގޭތީ. ހައި އަހަންނާ ދުރަށް ގޮސްދާނެތީ. ދެމީހުން ވެސް ދެމީހުންގެ ދިރިއުޅުމާގެން ކުރިއަށް ދިޔައިމަ އަހަރެން ވީ ލޯބި ސިއްރުކުރީ. އެކަމް މިވީ ދުވަސްތަކުގެ ތެރޭގަ އަނެއްކާވެސް އެ އިހުސާސްތައް އަލުން އުފެދެން ފެށި. އަހަންނަށް އެނގޭ ހައި އަހަންނާ އެކު އުޅެން ބޭނުން ނުވާ. އެކަމް. ނޫން ރަޔާން. އަހަރެން ބޭނުމީ ރަޔާންއާ އެކީގަ އުޅެން. ރަޔާން ނޫން މީހަކު ބޭނުމެއް ނޫން. އެކަން އިހުސާސްވާން ފެށީ އަހަންނަށް މިގެއަށް ޒާރާ އައި ހިސާބުން. ދެން ދުވަހަކުވެސް ނުބުނައްޗޭ އަހަރެން ހައިއާ މެދު ސިމްޕަތީ ވިޔޭ. އަހަރެން އެންމެ ކުރިންވެސް ލޯބިވީ ހައިދެކެ. މިހާރުވެސް ލޯބިވަނީ ހައިދެކެ. އަހަރެން އަބަދުވެސް އުޅެން ބޭނުންވަނީ ހައިއާ އެއްކޮށް. ތެންކް ޔޫ ރަޔާން. ހުރިހާ ކަމަކަށް ވެސް. އަހަރެން ދެކެ ތިހާ ލޯބިވާތީ. ދެން ދުވަހަކުވެސް އަހަރެން ދޫނުކޮށްލައްޗޭ. އަހަރެން ބޭނުމީ ރަޔާން. ދުވަހަކުވެސް ދުލެއް ނުކުރާނަން. އަލޭ ޖަހާ ފާޑެއްދޯ އެކަމް. އަލޭ ބުނާކަށް 5 މަސް ކޮށްފައި މި އައީ. ފާޑެއް ނުޖެހިއްޔާ ދެރައެއްނު. އޭރު އޯކޭ ދޯ ހުރިހާ ކަމެއް ވެސް. ހުރިހާ ކަމެއް އޯކޭ. އެކަމް މީ ވަރަށް ވޭން ހުރި ކަމެއް އިނގޭ. އާ، ދެން ތިހެން ކިޔާފަ މި މީހުން ބިރުގަންނަވާ. އަހަރެން މާ ޓަފް ވާނެ ދޯ ތިޔަށްވުރެ. އާ، އަހަރެން މީރާ ހަމަ ރެޑީވެ. ތިމީހުން ވެސް ވާނެ އިނގޭ ކުއްޖެއް ހޯދަން. އަހަރެން ހީކުރީ ފުރަތަމަ ނުވާނެ ކަމަށް. އެކަމް މިހާރު ހުރިހާ ކަމެއް އޯކޭ. އަހަރެން ހަމަ އަސްލުވެސް ރެޑީތަ؟ އާ، ރަޔާން ހާސްނުވައްޗޭ. މަ މިހިރީނުން ދޯ.